হায়াত রিজেকর বরকতর একটা অন্যতম কারণ অইলো গি বইন ভাগ্নিন্তর খোঁজ খবর করা। ইফতারি কুনু ফরজ না, ইফতারি লইয়া কত হড়িন্তে কত বউয়াইন্তরে যে কুটা দেইন, নাজাইজ ইটা। মা দেখছে না, বাপ দেখছে না, জনম দুঃখী নানি বেটা। কইলাম, "তুমার বিয়াত সাহায্য করছি, ধরো, তুমার কাছেও কিছু রাখো।" কান্দি দিলো বাইচ্চাটায়। কইলাম, "তুমার বাপ যে নাই, অখটা তুমি বুঝতায় না করি তুমার বিয়াত আইছি আমরা।" অউ যে রমজানর চাইরগুরো মানুষে রমজানর কুনু ফজিলত পাইতো নায়। শরয়ী উজর ছাড়া কুনু মানষে রোজা ভাঙ্গে দি সারা জিন্দেগির বদলা রোজা রাখে, রাসুলুল্লায় ফরমাইন, যেগু ছাড়ছে, ইগুর লাগাল পাইতো নায় আর। তো দিলর বেমার আর শরীলর বেমারর মাঝে বেশকম আছে না, আছে না? দিলর বেমার অইলো গিয়া আপনার লাগি দুজখো যাইবার কারণ, আর শরীলর বেমার অইলো গিয়া আপনে জন্নতো যাইবার কারণ। জোরে কউক্কা সুবহান। যে ইমানদার অসুস্থ অইলো, আল্লার নবীয়ে ফরমাইন, যতদিন সে অসুস্থ থাকবো, তার গুনা এইভাবে ঝরতে থাকবো, যেলা শীত আইলে গাছ থাকি পাতা ঝরি ঝরি গাছ খালি অইযায়, বেমারে এই ব্যক্তির গুনা ঝরাই ঝরাইয়া তারে নিষ্পাপ বানাইয়া দিলে। তো বেমারো ফায়দা আছে না ক্ষতি আছে? কিছু বেমার আছে, corona, cholera, cancer, ইতা বেমারে যারা মারা যাইবো, আল্লায় খালি মারতা নায়, আল্লায় লগে দরজায়ে শাহাদতিও দান করি দিবা। তে শরীলর বেমার লইয়া চিন্তা না করি, আমরা চিন্তা করতাম ভিতরর বেমার লইয়া। অউ যে রমজানর চাইরগুরো মানুষে রমজানর কুনু ফজিলত পাইতো নায়। কথা খেয়াল করছইন নি? কয় ধরনর মানুষ? আল্লার নবীয়ে ফরমাইন, যারা মুসলমান অইয়া মুসলসল শরাব খায়, নাউজুবিল্লাহ। যারা মুসলমান অইয়া মা বাপরে দুখ পৌঁছায়, ছোটখাটো ত্রুটি বিচ্যুতি বেয়াদবি মা বাপর লগে অইযিতো পারে, কিন্তু কিছু বেয়াদবি আছে যেটায় মা বাপর কলিঞ্জা জ্বালাইলিছে, ইলা আছে না নি ঘটনা? ওটা মা বাপরে যারা দুঃখর পর দুঃখ পৌঁছাই দিছে, হে রোজা পাইবো, তার কুনু ফায়দা অইতো না। 3 নম্বর অইলো গিয়া আত্মীয়তার সম্পর্ক যারা ছিন্ন করে, থুড়া কারণে বইনর লগে মাত বন্ধ, চাচার বাড়ি যাওয়া বন্ধ, আছে না? ইটা কিতা জায়েজ নি না নাজায়েজ? এই যে আমল যেটা আত্মীয়তার সম্পর্করে জারি রাখা, সিলায়ে রাহমি, ইটা ফরজ, জানিয়া রাখইন যেন, ইটা ফরজ। আল্লার নবীয়ে ফরমাইন, "لا يدخل الجنة قاطع।" যারা আত্মীয় অকলর লগে সম্পর্ক ছিন্ন করি করি আইছে, যত ইবাদত করিও যাউক, যত আমল লইয়াও যাউক, বেহেশতো গিয়া দেখবো, তার লাগি no entry signboard লাগাইল। নাউজুবিল্লাহ। বুঝাইতাম পারছি নি কথাটা কিতা? ফুফুর বাড়ির খোঁজ করে না, চাচার বাড়িত যায় না, হউর বাড়িত তো আর খুব খাতির, হউর বাড়িত খাতির না রাখলে অইতো নায়, না কিতা? ঘরআলা বেজার অইযিবা। মামুর বাড়ির লগে যথেষ্ট খাতির, কিন্তু চাচার বাড়ির লগে খাতির একেবারে মিটি গেছে। জানি রাখইন যেন, لا يدخل الجنة قاطع। আল্লার নবীয়ে আগে জানাইয়া দিলাইছে, যারা আত্মীয়তার সম্পর্ক, বরং আল্লার নবীয়ে ফরমাইন, যারা আত্মীয়তার সম্পর্ক মেইনটেইন করে, আল্লায় তারার হায়াত রিজেকর মাঝে বরকত দান করি দেইন। হায়াত রিজেকর বরকতর একটা অন্যতম কারণ অইলো গি বইন ভাগ্নিন্তর খোঁজ খবর করা। ইফতারি কুনু ফরজ না, ইফতারি লইয়া কত হড়িন্তে কত বউয়াইন্তরে যে কুটা দেইন, নাজায়েজ ইটা। নেহায়ত মাংকুরি ছাড়া আর কিচ্ছু নায়। ও বেটির বাড়ি থাকি ইফতার আইতর, তুমি ইফতার খাইতায়, তুমি অত বড় কমবখত নি, কউক্কা চাইন। মাতউক্কা। ইলা কুনু বাধ্যবাধকতা করইন না যেন। যুদি কেউ পারে দিবো, তার হাল অনুযায়ী দিবো, সন্তুষ্ট চিত্তে গ্রহণ করইন যেন। সম্ভব না নি ইটা? কুনু বেটিন্তরে ফুড়িন্তরে কুটা দেইন না যেন। জানিয়া রাখইন যেন। আর যে ফুড়িন্তর মা বাপর অবস্থা ভালা নায়, তারার দিলর অবস্থাটা কি একবার বিবেচনা করইন যেন। গতকালকে জুম্মা পড়িয়া সরকারি ব্যবস্থাপনা এতিম অকলরে বাড়িখানও কইতো পারে না, মা দেখছে না, বাপ দেখছে না, জনম দুঃখী নানি বেটা। কইলাম, "তুমার বিয়াত সাহায্য করছি, ধরো, তুমার কাছেও কিছু রাখো।" কান্দি দিলো বাইচ্চাটায়। কইলাম, "তুমার বাপ যে নাই, অখটা তুমি বুঝতায় না করি তুমার বিয়াত আইছি আমরা। তুমি খুশি অইছো নি?" জি, খুশি অইছি। হায় হায়, سرور يدخل على الناس। আল্লাহর নবীয়ে ফরমাইছইন, আল্লাহর কাছে সবচেয়ে পছন্দিদা আমল অইলো গি দুঃখী মানষর দুঃখরে মোচন করি দেওয়া। আমরা তো বেপথে আটিয়ার, আমরা পথ তুকাই না। ই উম্মতে পথ খুজাইলে আল্লাহর খাজানা ই উম্মতর লাগি আল্লায় ঢালিয়া দিলাইছইন। কউক্কা সুবহানাল্লাহ। যাই হোক, নমাজ খান পড়ইন যান, রোজা ভাঙ্গইন না যান, রোজা যে ভাঙ্গিবো বড় ক্ষতিগ্রস্ত অইবো। শরয়ি উজর ছাড়া কুনু মানষে রোজা ভাঙ্গে দি সারা জিন্দেগির বদলা রোজা রাখে, রাসূলুল্লায় ফরমাইন, যেগু ছাড়ছে ইগুর লাগাল পাইতো নায় আর। জানে না? রমজানর হক আদায় করিয়া রমজানর, আল্লাহ তুমি আমরারে তৌফিক দান করি দেও। ই মাদ্রাসা খান, নরপুর মাদ্রাসা, আল্লায় কায়েম রাখতা, যারার ওসিলায় ই মাদ্রাসা কায়েম অইছে, অনেক দুনিয়াত নাই, আল্লায় কবরর মাঝে জন্নতর, কবররে জন্নতর বাগ বানাই দেউক্কা। আমার বাবারও বউত মেহনত আছে, সভাপতি সাব আমার কাছে গেছইন, বিভিন্ন বিষয়ে আলোচনা করছইন। আল্লায় একটা সুন্দর ব্যবস্থাপনা আল্লায় দান করউক্কা, সবে কউক্কা আমিন। মাদ্রাসার লগে দূর থাকি হোক, কাছা থাকি হোক, আর ইটা দিনি দরসগাহ। যদি নিজে বাঁচতা চাইন, তে অগুর বায় দূর থাকিও বালা মায়ার নজর রাখইন যেন। আর যদি ডুবতা চাইন, তে দুশমনির নজর রাখইন যেন, খালি নিজে ডুবতা নায়, নিজর বংশ ডুবাইলিবা। মায়া রাখা দরকার না নি ইটার প্রতি? সাহায্য সহযোগিতা করইন যান। আশা করি আর তো এখন স্বচ্ছ সুন্দরভাবে চলের। কারে বিশ্বাস করতায়, খালি অবিশ্বাসর দুনিয়া আইছে, না কিতা? যাই হোক, বাচ্চাইন্তর লেখাপড়ার ক্ষেত্রে খুব সতর্ক থাকইন যান, উস্তাদ যারা আছইন আপনারাও সতর্ক থাকইন যান। হ্যাঁ, অনেক কিছু দায়িত্ব আমরার আছে, আল্লায় আমরারে আঞ্জাম দিবার তৌফিক দিতা, সবে কউক্কা আমিন। দুরূদ শরীফ পড়উক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم.